နေ့သာသနာတော်နှစ်2552ခုနှစ်ပောဇံတက္ကရာ1369ခုနှစ်သောတလင်းလာဇံ14ရက်တနင်္လာဤတိုင်းကောတောင်းမြို့နယ်ချင်းမန်ရွာဝိနည်းတုကဓမ္မရေးသာအကြောင်းနဲ့တွင်မှချင်းပါပြုလုပ်တဲ့ပြေသမအခြေမြောက်5ရက်တရားစခန်းနဲ့9နာရီတရားနဲ့ဟောကြားအပ်တော်အာယုံ6ပါးကိုဓမ္မအဖြစ်လုံးချခြင်းအမိရှိသောတရားတော်အာယုံ6ပါးကိုဓမ္မအဖြစ်လုံးချခြင်းပါတယ်တော်ဝိပဿနာဓမ္မများတွေအရေးကြီးဆုံးတရားတစ်ပုဒ်လို့မှတ်လိုက်စမ်းပါအာယုံတွေကရူပယုံအစင်းမျိုးစုံရူပယုံကြည့်ရင်တရားမျိုးစုံရူပယုံဆိုတာလည်းရှိအတံမျိုးစုံကတတ္တာယုံအနံမျိုးစုံကကန္တာယုံအယတာမျိုးစုံကယတာယုံအတုအဋ္ဌိမျိုးစုံကဘုဒ္ဓဘာယုံကိုယ်နဲ့မနဲ့ပြည်ပလည်းဘုဒ္ဓဘာယုံအင်းကြီးသမီးလေးသင်္ကန်းတွေဟုတ်ထားတာလည်းပဲဘုဒ္ဓဘာယုံမထီတွေ့နေရတာဘို့ဘုံပြောမယ်ခုယောဂီတို့ထိုင်နေတဲ့အခါမှာအောက်ကကျမ်းမြင်ကကိုယ်စောနဲ့မိမိတို့တင်ပါလေပေါင်းနေတဲ့အထိနဲ့ဒါဘုဒ္ဓဘာယုံခံစားတာပဲဓမ္မယုံဆိုတာကအတွေးထဲမှာခံစားတာတွေးပြီးတော့ခံစားတာဓမ္မယုံအဲ့ဒီအာယုံ6ပါးရှိတယ်အဲ့ဒီအာယုံ6ပါးဟာတရားသိသူလည်းခံစားတယ်တရားမသိသူလည်းခံစားတယ်ခံစားရခြင်းတော့တူတယ်အကျိုးတရားမှုရင်မတူဘူးတရားမသိတဲ့ပုဂ္ဂိုလ်များကဒီအောင်6ပါးကိုအာဟုသူအဖြစ်အသုံးချတာအပေကျဖို့အတွက်အသုံးချတာအဲ့ဒီအောင်6ပါးတွေအပေကျကြတာအခုငရေကြတဲ့ပုဂ္ဂိုလ်တွေအပေကျတဲ့ပုဂ္ဂိုလ်တွေကြည့်လိုက်အဲ့ဒီအောင်6ပါးအတွက်အောင်6ပါးခံစားခြင်းလို့မတရားတော်နည်းနဲ့စီးပွားရှာတက်ပြက်လိညာပို့ဝက်ဒီအောင်6ပါးတပဲအပေလေးပါတပြုံးပြုံးကြာကြရတာတရားသိသူကြတော့အဲ့ဒီအောင်6ပါးကိုဓမ္မအဖြစ်အသုံးချတယ်ဒီအောင်6ပါးကဒွါရ6ပါးတိုက်လာတယ်ဖြစ်ပြသွားတဲ့ခန္ဓာ5ပါးအဲ့ဒီခန္ဓာ5ပါးကိုမမြဲဘူးလို့လည်းသိပေးတယ်ခင်းရလို့လည်းသိပေးတယ်ငါမဟုတ်ဘူးလို့လည်းသိပေးတယ်အဲ့လိုသိပေးရင်မဖို့ရကြတာအဲ့လိုသိပေးရင်ယဟနာဖြစ်ကြတာဒါကြောင့်ဒီအောင်6ပါးကမီးနဲ့တူတယ်ဗာနဲ့တူတယ်မီးဒီအတုံးမချတဲ့တော့တမျိုးလုံးလောင်ပြီးတော့ပုံနဲ့မွဲတယ်ဒုက္ခရောက်အတုံးချတဲ့တော့ကောင်းကင်ပြန်လို့ရတယ်လိင်မြန်ဒီဂျိုးတူတွေတခြားဂျိုးကသွားလို့ရတယ်အတုံးချတတ်ရင်ပြောပါတယ်ဟိုယောဂီတို့တရားစကားမှာတရားလာဝင်ကြတာအဲ့အောင်6ပါးကိုဓမ္မဖြစ်အသုံးချတတ်တရားစကားဝင်ပြီးတော့ဒီအောင်6ပါးကိုဓမ္မဖြစ်အသုံးမချတတ်သေးဘူးဆိုရင်တရားဝင်ရတော့မနှက်သေးဘူးအဲ့တော့အသုံးချပုံကိုယောဂီတို့မှတ်မိအောင်တကယ်ဖြစ်ရည်တစ်ခုနဲ့တွဲပြီးတော့ပြရမှာဒါကြတော့မှတ်မိသွားတယ်လက်တွေ့လည်းအောင်6ပါးကိုဓမ္မပြေအသုံးချတတ်သွားလိမ့်မယ်။အဲဇလန်းလေးစရရင်ဘိုးရင်ကတော့ပြီးဟိုကျွန်းပေါ့အခုတော့ပြည်လင်္ကာနိုင်ငံပေါ့အဲ့ဒီမှာကလျာဏိတိတ်တံမင်းအုတ်ချုပ်သူ့မှာအေယဩဒိယလို့မည်ကြီးတဲ့အိရှိမင်းသားညီလည်းရှိသူလည်းနေသားပဲသာပြီးပြီးသားအဲ့ဒီကလေးအနေနဲ့တာမင်းကြီးမှာအင်မတန်ချောမောလှပါတဲ့ဇနီးပေါ့မိဖုရားကြီးလက်ရှိမိဖုရားကြီးဆိုတာယာဒူအကြီးဆုံးမထဲတာတကယ်တော့အသက်ကတော့ငငယ်ပဲပေါ့အဲ့သူတို့ညီကိုငငယ်တဲ့ကပညာသင်ယူစိတ်ကတဲ့ဥပဇေဆရာကြီးကလေးအနီကလေးအနီရကလေးအနီရမထေကြီးပေါ့သူတို့ရဲ့မျိုးဟာကလေးအနီမိကြီးနာမှာတည်ထားလို့ကလေးအနီဒိတ်ကကလေးအနီမျိုးကြီးပေါ့ကလေးအနီရမထေမိလေးကြီးကတက်တော်လည်းရင်းရှာပါဘူးကမ္မကြီး60ကျော်90နီးပါးတော့ရှိဟန်တူရဲ့
ยะระนาลาเบกาซาเลสุโรเตยามมะติตุโรเยอาวุโชพ่อมีงาซาราตะเกซุยอะมิวตะมีพ่อมีงาซาชีเดจาเรกะพรุณังงามาชโมลาบะเดอะบิยุเซมพ่อมีงาซาชีเดจาเรกะเอยะอุฏฐิยะสุเดเอชิเมนะหาตุกูเยมะยาวมาตวาใจนิเบียอิโก အဲ့လိုမိပြဲသူ့ရဲ့ပေါင်းစီယုံသွေးဆောင်နာတွေကိုအကူကတိသွားတော့ဖမ်းပြီးတော့တပ်ဖို့လုပ်တာပေါ့အဲ့ဒီမှာတည်းအရှင်မင်းသာထွက်ပြီးပြီးတော့သူ့ကိုလက်လမ်းမမီတဲ့တောဆောင်ဇနပုတ်မှာသွားပြီးတော့နေတယ်။သာယေဝေယီနေကျမ်းမာကြီးဒီအကြီးလေးပါးမှာကြောင်ရဲတိတိနိုင်စိတ်ချမ်းသာပြီးသာမှတ်တော့ ยังยังอยู่อยู่บ่ปิสาวินีจำมาอีเลี้ยงกูมาอบูล้อว่าดิจังสิทธิ์สิ้นใจจ้ะอกุโดผิดจ้ะเออเอาซาเนี่ยปัดแต่ยินเนี่ยสิทธิ์ชั้นตาจริงกูโดผิดจริงดีโลนะลงด้วยแหละง่ามะเตยงซ้ายะยินง่าด้วยอซาซาหาลงรอบบีไอ้ลูกขันนี่แหละแต่ตะลงสิทธิ์ชั้นตายังมามีมายังมาอยู่เนี่ยหลูตองมาเบเนียเบตั้วตั้ว ทำไมเดี๋ยวมึงงับบ่าวอยู่ตาตาเนี่ยพิษาชี้ๆเนี่ยไอ้มุกกระดาษเลยวนกูหลบทำไมเดี๋ยวเราดูด้านจุ้ยเลยแต่ถ้ามึงงับมาตีกูตาจ้าอาซาเนี่ยบัดเดี๋ยวงับมาตีกูซ้ายยังอาซาสารลงรอบบีหลบขยิบขยิบเลยแต่ถ้าลงสีช้างอ่ะพวกนั้นเป็นเนี่ยบัดเดี๋ยวเราสีช้างนั่นแหละสุดอะไรที่อยู่ไอ้เจ้ให้มันลงด้วยเจ้าอาเนี่ยจุ้ยจีบลูกที่ ยังไงสาวเราเบียวกูเดี๋ยวไม่เราอีกเดี๋ยวเบียวมึงพูดง่ายๆว่าบอลลูนอยู่อ่ะที่มันบอลลูนอ่ะโยกี้เดียวเลยบาร์เลยที่เราเดี๋ยวว่าสาบเป็นเนี่ยเอ้ยมันไม่ใช่โยกี้ดูโคตรเนี่ยอับยังไงบอกอีกเนี่ยกันนี่ท่องตัวเนี่ยบอลลูนอ่ะสาบเป็นทำไมโคตรต้องมาบุกกันกองวะบอลลูนอ่ะสาบเป็นเอาเป็นบอลลูนอยู่รู้ข้ามมาอีกมาโต้เนี่ยหอบเจ็ดเอาไอ้นั่นเลยก็ยัวจีตีวะ ตอนนั้นไม่จำภาษาพี่อ่ะมันไม่จีอยู่ไอ้ที่ว่ามันเต็งยาหอบเจ็ดถ้าดูเสร็จดอกเป็นยังไงตัวกรรมกรรมนั่งก็จะทำมูลาสุดอ่ะนั่นคือจีสุพยานเล็บเว้นเนี่ยตัวใหญ่เลยนะท่านเนี่ยเสร็จมาเป็นไงนะตัวว่าเลี้ยงเนี่ยไปลงอยู่หัดยาวไว้ปีกว่าไอ้นางมาโคตรมันเป็นโคตรมันก็คนเส้นเนี่ยเจ็บแต่เป็นเนาะไอ้โคตรมันลุงเอลี่ดีกว่าเดี๋ยวเราจะทำมันลงหูเฉาอุ้งเส้นสาวเดียวไปยืนอยู่รับเป็นนะ เราเป็นตัวเราได้งานเนี่ยเป็นนะตัวเจ้าวันนี้เป็นไหนหรอกเป็นดูเลยดูดีหน่อยถ้าเขาเลยอยากบอกเราจะมันเราเวมันเลยมันดีแต่ถ้าเขาเลี้ยงเราเลยป่าตัวตัวจะเราใจมองว่าเราเราจะเป็นแล้วมาแต่ไหนถอยไปเราอยู่ไม่เอาดีส่วนเรามันสะอาดเป็นอะไรกันเลยเลยมันดีชาดาวะอะไร ฉันนั่นดูดูดินเด็กอะไรเลยพอสิบวันที่เจ็ดคนไอ้หมาเนี่ยกาดมาตรงดีเลยเขามีอะไรเสียเราไปดูส่งกันมาตรงสุดอ่ะเป็นเด็กอะไรเลยข้องก็ดูมาสิเดียบ้ามาแล้วดูสิเดียมาเลยโอ้ยังฮะตัวตัวลูโลเวทเฮียนดูบาร์เลยแต่ที่มันทำไม่ได้บ่เลยไอ้คนนี้เราคุยส่งดูใครจะโดนไอ้ยี่ยามาหัวมาอะไรเด็กอะไรเด็กอะไรก็เข้ามาให้กงเดียมเบาหน้าบ่ฉันนั่นไอ้เพื่อ เราจะมาคุยตาตาเราจะมาบอกน้าตาในวิสัยนั้นคุยปีนี้ไอ้จะมาพลอมอยู่เร็ววันนี้อะไรอันนี้ส่งพงยังจะต้องเนื้อทั่วเนี่ยเลยพงนะครับเนี่ยจะมาขั้นตัวเด็กยาวปุ๊บเจ้าเนี่ยจะมาอยู่ในปุ๊บเลยพงยังส่งเอกสารบีกับเวลาเลยเดี๋ยวคุณมาทราบว่าเราดูแต่ผมส่งมาทราบดีกว่าที่มาอาจารย์นี่วันนี้ที่วิโด ทำไมแต่บีแต่เบ้ตัวตัวบีกว่าเราสองเนี่ยเบ้มีเรามาหูมาจิตรอขนาดไหนทุกวันสังหารไม่ได้ไปเจอเนาะจำหมดได้ตัวเราจำว่าพงศ์อิริยาสงสารบีลูกข้าตัวจ้าบีไม่มีเลยให้มาโจมมาเจนเนี่ยเฮลี่ยังก็บีอิริยาจะคอยเย่งานเฮลี่จะคอยเชียงเฮลี่จะคอยบ่งานเฮียเราถ้าได้เราเต็มใจเอาอายุเราจะมาบ่เนาะตั้งอะไรพงศ์เป็นปีกว่าเราเพื่อจะมีนาฬิกาเนี่ยพงศ์อิริยาดีเนี่ยเดียร์หัวเราไหมสงสารเสียไม่ชิว
เจเนอร์ไอเดียก็เลยตัดท้าไปเนาะเป็นอะไรก็เลยคุกคามผู้ใหญ่เราใส่มือโซ่บ่าวเด็กก็ว่ามันเจ้าไอเดนนี่เด็กก็ไอเด็กก็ไอเนี่ยส่งเทเลสต์แต่ก็พาลูกมาเลยพี่อาส่งสามมาบ่าวลูกแต่เทวีเดส่งเนี่ยไปแต่อุจิงาตัวเจ้าว่ากูโดนดีจังกูโดนดีท้าตัวลูกเจเนเห็นตรงกันเนี่ยปุ่มไปเลยเด็กเด็กก็โดนเทมาปุ่มอยู่ใส่มาเก้าอันบีโดใส่มาเก้าอันเดียมาตรงมาแข่งกันเนี่ยเด็กก็โดนเนี่ยใส่เช่นนั้นใช่กับว่ามันเจ้าเ
ဘုရင်တခါပြောပြရတယ်တခါတို့တို့တွေတရားဟောကြွတရားပြရတယ်ဆိုတာအဲ့လောဘဒေါသကိလေသာတွေတတ်တဲ့လုံမင်းလုံနေတာဘာလို့ဒေါသဖြစ်နေရတာတို့ကာယကံရေးဆရာတော်မှပုံပေးတာမြတ်တယ်ဘာလို့မစားနိုင်အောင်ဒေါသအပြင်အဆုံးမထွက်စေနဲ့တို့တွေလည်းပဲဒီကိုပြင့်နေဆရာတော်ဒီလိုပဲဖြစ်စေချင်ပါအတွေ့အကြုံမရှိလို့မှားတာဖွင့်လို့ရတယ်ဒါဒီနေရာမှာအရေးအကြီးဆုံးသဒ္ဒနာတခုပြောမယ်သိအရေးကြီးလို့သူတို့ကိုကိုကိုနဲ့ပတ်သက်တဲ့ပုဂ္ဂိုလ်များအမားကိုတွေ့ရတတ်ပါအမားတွေ့တယ်စိတ်မဆိုးအောင်အမားနှစ်မျိုးရှိစေတနာကောင်းတယ်မှားတာရှိတယ်စေတနာဇိုးတယ်မှားတာရှိတယ်အစိဒနာဇိုးနဲ့မားတာဆိုရင်တော့လည်းပဲထပ်တင်တဲ့အပြစ်ကိုပေးပြီးတော့လုံအောင်ပေါ့နော်။ငေါ့တဲ့ငေါ့မန်းတဲ့မန်းမှာပေါ့။ငယ်သူကြတဲ့နဲ့ရရမှာပေါ့။မကောင်းတဲ့စိဒနာဇိုးနဲ့မားတဲ့အမမလို့။စိဒနာကောင်းတဲ့မားတဲ့အမကြတော့ဖွင့်လို့ရတယ်။အပြစ်မရှိပါဘူးရှင်းပြ။အခုကစိဒနာကောင်းတဲ့မားတာလေ။သူတို့ခင်ဗျာဆရာတော်တွေ့ပြင့်တဲ့အတွေ့အကြုံဘာမှမရှိချာတော့မလုတ်တယ်လို့ဖြစ်ချာ။ဘာအပြစ်မရှိဘူး။အဲ့တော့ရုပ်တို့ဒါဘာပြလဲဆိုတော့အဲ့ဒီလောကဓာတ်ကိုပြတာပါပဲ။အောင်ချောပန်းတွေ့ဆုံလာတဲ့အခါမှာအကောင်လောကဓာတ်တွေ့တွေ့အဆိုးလောကဓာတ်တွေ့တွေ့လောဘဒေါသမဖြစ်ဖို့တတိပြုနိုင်ရမယ်။ဒါအစနဲ့ပတ်သက်ပြီးတော့အပူလောဘတဏှိနဲ့ပတ်သက်ပြောလိုက်တာ။အဲ့တော့အစနဲ့ပတ်သက်ပြီးတော့စိတ်ချမ်းသာခြင်းကုသိုလ်ဖြစ်ခြင်းရင်နာမတေယုံစားရရင်အစားအစာလုံလောက်ပြီလို့ခံယူထားလားအဝိနဲ့ပတ်သက်ရင်တဲ့အကြည်ပြားဖုံးယုံအချက်လုံယုံဝေးရရင်ငါ့အတွက်အဝိစားဟာလုံလောက်ပြီလို့ခံယူထားတက်တလုံးစိတ်ချမ်းသာတယ်တက်တလုံးကုသိုလ်ဖြစ်တယ်အချက်လုံမဝတ်တာလေဘာအသေးသေးလေးဘာစားပြီးအချက်လုံရင်တော်ပြီဒီရွက်ချက်ကထားပဲအဲ့ဒါအဘူလောဘတွေဝင်ပြီးတော့ရဟန်းရလူရောစိတ်ဆင်းရဲကြတာအဲကြောင့်မှတ်ထားပါစိတ်ဆင်းရဲစိတ်ချမ်းသာဆိုတာတက်ရှိတက်မဲ့ဗဟိတဘုံမှာမူမတည်ဘူးတဲ့မိမိအိဇတ်တာမှာမူတည်တာမိမိစိတ်ကဒီလိုခံယူထားရင်ဘာဖြစ်ဖြစ်စိတ်ချမ်းသာတယ်သူ့ဘုန်းကြီးကြည့်လေတရားဝဲဝင်ပြီးတော့သုံးကလူနေွားဖြစ်တာဘာဖြစ်ဘူးငါမတည်အောင်စားတော်ပြီလို့ခံယူတာပြီးပြီပေါ့ဆောင်းနေနဲ့ပတ်သက်ရင်လေတဲ့မိုးလုံုံနေရရင်အဆောက်အဦးဟာလုံလောက်ပြီလို့ခံယူထားလာတယ်တော်ကြီးပေါ့မိုးလေးလုံးဒီနေ့နေရနေရဘာနဲ့နေရနေရနောက်ဖေးနဲ့ပတ်သက်ရင်တော့ဘုရားပေးတဲ့ဏိဒံဆိုရင်နွားချင်ငယ်နွားသေးလေးတောက်ခွင့်ရရင်ဖေးဟာလုံလောက်ပြီလို့ခံယူထားလာတယ်။တံမိုးရှိတဲ့ဖေးတွေမတောက်လို့ဝမ်းနေမနေနဲ့နွားချင်ငယ်တောက်ယောဂအကုန်ပြောက်တာသွေးကင်စာအစာပြောက်တယ်။ဘုရင်ကျောင်းမှာကျောင်းသားလေးတွေကသွေးကင်စာဖြစ်သူမိခင်ရခရိယံဘာသာဝင်လေသူဖျက်ဘောဓဘာသာဘောဓဘာသာတဲ့ဝင်ရင်လေတဲ့သူသားလေးတလတချင်းသွေးသွင်းငွေ5000လောက်ကုန်အဲ့ဒါကိုခရိယံအဖွဲ့တွေကထောက်ပံ့တယ်ဘောဓဘာသာတွေမှာထောက်ပံ့တာမရှိဘူးဒါကြောင့်သူတို့ဘောဓဘာသာဖြစ်သွားရင်ခရိယံအဖွဲ့ကမထောက်ပံ့မှဆိုးလို့တဲ့ခရိယံဘာသာတဲ့စက်နေရပါတယ်တဲ့ပြောလိုက်တယ်အဲ့ဒီအတွက်နဲ့တော့မပူနဲ့လို့ဘုန်းကြီးကသံဃာမကြီးသားအတွက်တာဝန်ယူတယ်လို့ဘုရင်ကဆေးကူပင်နဲ့ကြောင်းမှာခေါ်ပြတလတစ်ချိန်5000ကုန်ခံပြီးသူ့အတွင်းရအဲ့ဒါအခုတော့နွားချင်းနဲ့နွားသေးတောက်တဲ့ချိန်ကစပြီးတော့သွေးကင်စာပြောင်းသွားပြီလို့ပြောမှာပေါ့နော်ပုံမှန်တော့တောက်ရတယ်လုံးဝသွေးမသွင်းတာနှစ်နှစ်ရှိသွားဘာဖြစ်ပြီးတော့ဒါကဘာမှာသွေးကင်စာကြောက်တဲ့ဆေးဟာဒီမိသားမျိုးမန္လေးကျောင်းမှာပဲပေါ်တယ်တခြားဘယ်နိုင်ငံဘယ်ကောင်မှမရှိဘူးဆရာပြခဲ့တဲ့နည်းအဲကြောင့်ဒီနွားချင်းနဲ့ဆေးဟာရောဂါအလုံးပြောက်တယ်လို့မှတ်ပါကိုယ်နံတော့ပေါ့လို့ရ
到了刘洋所以那里高油那边有来呀高油那边有来呀生活的天要看看这地方太比较东南了李刘洋西他边的西西巴比太多东南外比关里公公这样比的西尼吧不得下西刚挖光的有可能比较有没有他东部哎呦你有没有记得今天会哎呀欧弟呀都当面压力系列家这个都不没压不路径了都快要了阿达夫那种那边你呀哎呦你呀都来读啊你谁敢把公的啊都可以把没压压我今天因为有劲哦路用的压不路的很多哎嘛地屋啦刷刷哎呦我比较的把你那一点偏把你们射不起嘛没的都爱你呀一读这个在这讲不如你想留美讲你不必要你别的啥的也比他们爱好你别的他们爱养他都能比较买的路用啊拉呀别的哪里也啥还有路用啊难道的啊要过文物的没来物不如留美来啊困一起来的这里你也没提及呢江西班啊不不那啊零啊小水的信号阿拉伯内人格兰德达米一个松格达你人当阿里时间比较抓阿拉伯阿拉伯民有说说啊旅游呢埃及民旅游啊后比啊不你一路路比较那你要让我问问比较一比路阿伯你别来的要我太美是不是能阿杜路过来了不是我们的路的阿拉南美家的格里安尼亚姆提亚尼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 亚明年啊来呗一年啊一年的啊把我说到底今年嘛八了的吧还没留下来呗可怜你也没得意这位也得去里面明年的六天啊大家不是我们是没有是没来的了不嘛不还有那从那边的三年半的比不到第二礼拜后比到别人抓家的你有没有要保利的别人留下的留下的但阿里公安你家的你一个他将被杀的估计的都看那外面就看那特别嘛然后从前呢说说个也很多个而且没来的一家啥不被无论一波头上被有一批里面被来的那被来的我留下来的不呢没必要一批那么留下来他说那你一个人的下面的地点站啊他的名也加多了加来多切心变出来了然后我的卡都都不离不离一比来的互相很离奇咋来告诉有多年前一大大片他们多大枪枪差的大家没差价多大爱谈那咋那地多大说的这样是无人而救而叫而受帮爸妈们生命难吗他叫阿妈妈去请你多大几点钱嘛这个阿妈表呢爸妈没漏呢妈比他们多偷偷呗留我爱着那咱那的啊留言们留我的过得钱嘛爸妈没漏呢妈的大呗他估计被妈到呢这些爱言让我盘看盘来所以没几个言他都满到这家伙没得地啥不都被看了这就这些没个被看的所以来呗我们在那在马到在马背后开坦克我不知道把他们家住了楼上楼上我看也有他都敢有都敢有背的这个从楼上看也有我看也有我们楼内的事情里面在地区这看来有个度在地区的不过对比的楼在地照的不过不过在谈的都都不过里叫的不过留在某呢但是这个不过在留在啊是的离散的
Aku jadi dobi dengan jauh dah, tak koi ngada dia, jauh dah mah. Enwa mah, lalu koi na. Aduh, kena sih ramu koi bule. Tujuan aja dia koi lah. Om ya jis hari siap si balik mah. Ira hari balik tele. Nampak ramya sih di sura tu tele, pialu sura sekain ta. Kedua mah paham ira ay mah. Enwa terungin pialu dobi dan tak koi yang panah bido panah miba. Hello, jadi bai muang dah bido. Panah bila mana jam miba. ดีแต่ช้ามาวุไอ้ตัวมึงใช้มีใจโซมาเลยไม่ได้หลานนะเมื่อกี้แต่ถ้าใครนี่จะรอทำไมใช้ใครนี่จะรอตัวมึงจะมีอะไรกันกันเดียวไหมดีแต่ช้ามาเลยตาดูสั่นดูเต็มยองดูเอาเสียงเย็นไม่ใจดาบอยู่ป่าอยู่เรื่อยมาดูที่น้องอยู่ใจดาบก็อาชีพมันจะมีเบียโซมาเลยมีเบียใจเดียวร้าถ้าใจเดียวอยู่ ที่นั่นอยู่กี่ดูตัดที่สี่ละคนเลยทุกคู่เลยคู่ลุดได้ไหมได้มันจับผู้ที่นี่เรามาเหรอข้างนอกเนี่ยเวลาเดียวมีเบียร์อยู่ใจเลยพาเจ้าหมดเดี๋ยวมันจะมาจับผู้คุณไอ้ตัดที่อยู่เยอะใช่ไหมทุกคู่เลยคู่ลุดได้แต่ได้เลยทุกคันเลยไอ้ตัดที่อยู่ในลีดาดูไอ้เพียงอะไรลีดาวะถ้าทุกคนตัดที่กองในกองเราอย่างนี้คันเลยรู้มาเวลาเสียกองมันสิลบเสียดาสุดมันได้ดอกอู้ตาดูมา ดูแลสุยาดูความเปลี่ยนดีสูงไปยาดูยาบ้ามันตาบุเอออุตุนิยมโบราณว่าทำยามารีอันนี้จะอะไรเล่าไปตรงมาข้างเยือกไปดูเลี้ยงเลี้ยงอะไรบูสูระเจ้าบ้านเทศะเจ้าบ้านเกมบินานี่ยามารีสิเดียข้ามาเฮสเดียจ้าวเรามาละจ้าวเรื่องเกมบินานุกว่าอะไรเฮสเดียบุกเลยบีชีดูเลี้ยงเนี่ยยามารีบีชีเพื่อว่าเลยเบ้ฮัมมาบีโอเลี้ยงนี่ละ มันมีอะไรบุกจะเลยมันนี่จะเป็นเรื่องอะไรที่อะไรตัวคุณมีอะไรที่เอาไปแต่ชาติเราไม่ดูแลเรื่องไม่ดีกว่าเสียตัวตัวเทวีอยู่เลยเขาเดินมาเดินมาโตแล้วยังไงมาเขาบอกเนาะพาลูโตแล้วเนี่ยไม่โนมารูบีมันนี่แต่ไม่ใช่ลูโตแล้วเนี่ยไม่โนเจ็บบางทีกูแต่ชาติหนึ่งเนี่ยคุณรู้แล้วว่าเราไม่ใช่เนี่ยไม่โนใจกันละไม่ใช่กูเองเขาแล้วไม่ใช่ลูกยังชาเลย เราคงเกลียดอยู่แล้วจ้ะลีซ่าเราเนี่ยเราไล่จ้ะนี่เราไม่ได้เสียที่เราเลี้ยงสิเราดูน่ารักเราตั้งแต่ชีเด็กบุกุดูแลลีซ่าเลยเราวิ่งออกมาข้างนอกเนี่ยเช้าหนาเด็กบุกุดูแลโม่เนี่ยอากูจีอะไรไม่เชื่อเราอยู่นอนเลยนะทำไมได้มาเบียวกันเนี่ยตุ้ดหินาดอกเกลียดอันนี้มาที่อยู่ด้วยกันเลยเนี่ยเที่ยงสุดแล้วโทษนะเบียวบีดอกอันนี้การลงมาถึงลูก ที่สาวูเลยเกลียดนี่ยังไม่ที่ยังไม่เคยไล่ตาแต่ก็ไม่เคยนะก็ไอ้ชิมเองนะเกลียดนี่ยังไม่ที่ยังไม่เคยนั่นเลยดูเลยว่าโทษนะพี่นี่เลยป้ามาจู่จังสู้กันไม่ดุยไหนหนอป้าเรียกบูโทษนะพี่บ้าเป็นจีนงาเสียยังกูเรงอ่ะงาเนี่ยยีจ้าสาวไม่เคยได้เลยละที่ลูกกูรู้ยี่กะ อาจจะนี่ยังอยู่ไปดูมีอันทั่วจริงๆแต่เท่าเดิมว่าโซ่ฮะนี่ก็ได้สีบ้าว่าถ้าเกิดดูดวงนี่ตัวอะไรมาที่ตัวพังที่ยังให้ยังวะเลยตัวมันเป็นตับดีดอกมีเทมโยสิแต่จริงไอ้ตัวนั่นแหละตัวมันเป็นตับแล้วมีเทมโยชัยเลยเปลี่ยนยังมาที่อยู่หรอกอะไรเช่นยังไม่ไอ้มาที่อยู่พังแน่นอนเดิมอ่ะรู้อารมณ์ยินอะไรเนี่ยมา ที่บูโอเนี่ยที่โอบิโดดได้สิเยสเซ่ที่เนี่ยโยดได้มาที่อีบ้าพันยะท่านลาดอดได้ท่านนี่จะรอมาที่อีบิลานมาลีบิญญาบิเดมูยิมายาลีอันเดอบิคามิโดวินเซาจ่ายเอ็มมี่มาวาลีมาเพียร์ไปลงมาพี่ไหนมาวูบิการีบุกุสุระลุลุลุนยาเซาลินโยดได้บาร์เอจิมิมาโยมาเนียมายาว เขาอาศัยการบ้าบีดีแต่ไม่ที่มันยังอภิจีบาร์เดียร์ดูดวงมันยังมาโซ่เขาเขาเมาทำไม่เอาด้ามาไปโทษได้เราต้องบอกลูกมาไม่เอาแต่ไม่ที่มันยังดีเลยจูดูปีดอกที่บูดูพบว่าสุดที่บูดูเส้นขันที่เราพี่ดามยังดีเนี่ยมาเอาเฉพาะกูทำมาพี่ต้องเฉพาะผมเยอะไหมไม่ได้มันยังดีอะไรไหม
Tu biar dalam ni lewe di lo ni tahu macam apa jauh nama, tu kuku ni lah jauh nama dia lah. Kau tu jauh tu mah, jauh dia ni aisyah. Tangan darah jauh dia lo kau, ah jauh dia. Ajar, kuku buat mah, ni seni ni bandu kau beli lewe, ni seni macam mana lo, jauh balu sahaja malah. Ibu dia jauh balu, tahu macam ni kan? Tak beli jadi lo, beli seni macam, tuan seni macam. Tak ada kuki dia ni. Yudu ade, cedu aham, pada itu. Dia ada lima dahala. Karena tu yang dipiara sekama, dipiara sekama, awalnya laga je. Kelima lete ya. Ami abiga ni jaro, tu ni maliga ada. Tiga re, tela, nala ama, tiga re piara. ถ้าเช่นนี้เราชี้ได้เลยเออโยโลยานเลยโยบาลหรือบลูดีเลยอันนี้อาบียามาวโยโลยาบาร์ดอาจจะเจ้าก็รู้ที่เรื่องมาเลยเอ็มดังอีเช่นน่ะสิ่งนี้จะได้เอ็มดังเก่าน่ะอะไรเด้ตัวเนี่ยมาดีไม่มาแต่เนี่ยเสียเนี่ยเสียตัวน้องชี้เลยก็ลาลีไปยาวกันอะไรช่องมีรูปปั้นน่ะ ไอ้ตัวดุนยามาก็ยกเสียงตัวกันนี่เด็กๆเนี่ยเล่นมาเวียบีร์อะไรเด็กๆเลยตายกันบีร์ไล่โคตรได้กองมาเลยกองมาเลยอะไรยิ่งเสพโคตรเล็กกันนู้นเล็กใหญ่เล็กช่องเล็กใหญ่กันไปอ่ะปูเบียลูดิเล่น้องตัวเอเน่ตัวเอเน่บาร์ไล่โคตรได้เอเน่อะไรแค่กันชิมาเดินปีชาร์ดเฉพาะมีอะไรคบ นายกมาตัดดีดีสีดำเยสกันเช่นเดียวกันตัดแต่ที่ห้องจ้าป้าจ้าองเลสุดาโรตุรุตุยลุไม่ยาวผู้เส้นออกข้างมันมีเลยที่กองเลก้ากองมาเลกุยซาสกับจอยมีโอเลมตุรุราเทมยาวกว่านะแต่หัวเชื่อบีโร่เฮเลกุนยาเจ้าจ้าสุดาหน้าร้อนแต่ทำไม่ได้บริการนามาจินตุมาจินสันลบโยราผู้ไม่ใช่เลยอีสิเดียกว่าหน้ามันยาว เจ้าจ้าสุดามานาชีขนาดที่ด้วยที่เจ้าเสียก่อนที่เนี่ยมาที่ฮาร์ดบอร์ดมีอะไรอยู่ที่รอฮัลโหลผู้มาอาชีพสุดาฮะอาชีพคือมูสุดาที่มาปอร์ดอะไรอยู่กูเลยยังไม่เชื่อตัดจิตาแต่ยังเจ้าจ้าที่กำลังเอาชีพไปเรียนเรื่องอะไรไม่เยี่ยวเนี่ยเลยน่าเลยดีกูเชื่อส่งกูด้วยต้องใช้จริงลูกใช้จ่าร่าเลยผู้เด็กเวชีจะเก่งบ้านบุกุชีพเกิดตัวบ้านอะคุณลูก กูดูแลมาบีอยู่ดับยีดานเลยง่ายตัวอะไรอะไรเด็กเด็กบ่ได้กองอยู่ดอกตัวกองที่เนี่ยเนี่ยนั่นเนี่ยอาตาขานาตัววิจิโอไม่เอาเลยเจ้าเปล่าเลยเจ้าสวัสดิ์สภาเลยอะไรเด็กมาเลยดูสิมากองมาที่ไหนยืดดูอันเด็กที่ดูห้องสุดเลยตามห้องกันสีเดียวจะยืดใส่เจ้าเปล่าไม่เลย พูดอะไรแต่การเลี้ยงชีพมาหาการละอุบาตการีตัวสุดที่เด็กตัวเราฟังมาเก่าเนี่ยอาคุณตัวทุกข์มาเลยกูกูเนี่ยส่วนใหญ่มาอุบาสาวเนี่ยเอ้ยเนี่ยนี่ว่าเอ็งยังยังเนี่ยอุบาดีอยู่น้ำมาสูรุแต่เช่นนั้นดีแต่นั้นเนี่ยจะมาสูรุแต่ยังจะโน้มมาไปเอ็งทำไมเนี่ยสู้มาละเท่าที่อยู่ดูพี่น้าเอ้ยเดี๋ยวเราดู กูบอกเนี่ยยาจะมาไอเดียเรื่องนั้นมันเนี่ยมูลนิสสโสมาเปลี่ยนไปเพื่อมีที่ก็ยิ่งง่ายมันไม่น่าลืมได้ยิ่งกำลังโกงอยู่ที่นี่มันเอาหูมีเรื่องตัวโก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 ตั
ตัวกูเทนว่ะปลุกมาบอกพี่เจมี่เอาวันจะเลี้ยงอะไรยี่กันน่ะมาเดินไปว่ะยังนี่ก็เบื่อเราบ่ฮ่าไม่ได้ยาวไม่ได้ยาวตัวเราคนยี่ก็ตัวกูเทนมีตัวใหญ่ใหญ่เลยพี่เจมี่ซีซีวันเนี่ยตัดใหญ่เลยยาจริงจ้าเราบ่ายย่อยจ้าเราดีเจมี่เบื่อเราเลยพี่อ่ะมาก็ละอุบัติเหตุไม่ได้เดินไม่เนี่ยเดียร์ไม่ได้ยาตัวนี้เนี่ยเดียร์เลยพี่เจงก็ อากูว่าอันสิ่งกูจีนเนาะเข้าไปเลยตั้งแต่ละก็อาจารย์เนี่ยเรียนจีนเนาะมหากาลอุบาทกายฮะ
tidin lo dia ada apa? Dia lo ni ni dia ada. Kami sih bawa dia, bawa dia ada. Tuah aje nama, kubilu tuh nanti yang mudi apa balik mana? Kalau nak bawa musa ni mau apa? Cau jima tuah tadari ni tahu ni ada. Video apa tuah yang tuh kan video bawa apa ada? Kalau ni jadi bawa dengan ni sih hendu ya. Tuh sah sah dia ada, kalau tuh sih cama sih cama bisu macam pun ya. Tiada orang yang ada lemian ni awak leli di sini, air itu apa macam sura. Hari panarai, kami udah milih tu di bumi ada baca, baca ada, di kelima leh ya bosan ada dulu lenda macam macam ni se. Takar eh, minum ni oh, nampi macam tu kau, buat apa? Air mata ni ada, buat akau macam tu. Di sini tuan hendak bagi mu, mana mahu baca? Kami tu akan sah sah mesu. Tanya jero tu lihat guru lemia ini jono dekce ma, guru sila dekce ma tu ye beramia udah apa dah lai de, tak khusus itu dam. Saya mula nak ke hendak bagi mu baca jero, huara mesti sah, lemia ni lele mau. Tuah, tiu biro, terim bi lai de, ngah ingah beramia dalam biau de. Selain dekce di baca si. ตัวเองเอาไม่มาเนี่ยยาวจ้าส่วนนั่นเป็นเรื่องไม่มาส่วนงานที่ขอเกี่ยวกับเรื่องนี้ดูดอ่ะไอ้ยาวจ้าความใหญ่ได้ขนาดไหนอะไรเอ้ยมีตัวมีตัวตัวเดินไล่อะไรอาบุตรเด็กอ่ะอาคุณมาหาการละอุบาตกับผมมาเบียนจูบีกับท้าบีบีกันถ้าจังยูดูอ่ะเด็กคิดดูว่าอะไรอาเขามาโตได้แบบนี้อาคุณมาเที่ยวดาวมีเนี่ยถ้าจังลงมาใส่มาสู้ไปสิได้ขนาดไหน กูได้อันนั้นทำมาสิหน้ามาขมุดีได้ไปกูได้สิบุญเนี่ยบุคคลไม่รู้อะไรกันไหมสิมาดอดรอตาบุมีมาขันยังมูตัวเราคนยังอยู่ซะเอ้อที่ยังชาวบ้านผมมาที่มันจะต้องชาบีก็มาที่มันจะยกตัวเส้นอันนั้นอันนี้ยาตาดูดีดูคู่คู่บ้านด้วยเอาเนี่ยต้องชาหมอบแต่กูมาโนรอดามาอยู่ดูดีเนี่ยต้องชาอยู่ไอ้มีกูเทวดาอีเส้นไหมสุดอ่ะไอ้อสิ่งยก มีเรื่องเนี้ยมั้งที่พ่อพูดสูงในสิ่งเรื่องเนี้ยมั้งแต่ค่ะมีสิ่งก็ยกิดูอสิ่งก็มีบีบอารมณ์เช่นมโนรวาระกาเลวมีเนี่ยเป็นกาเลวมีเพื่ออะไรมั้งถ้าเราหน้าค่ะหน้าคำเนี้ยมีสิ่งก็มีเนี่ยเจ้ามาเลยโอ้อสิ่งลูกเวดีนะเลยที่บุรีเวมีรีเวลูกสมัยละจ้ารอมโนรวาระจะมาดีกว่าอะไรเออ ขนาดนั้นยุบเสียอะไรมโนรามาพิจารณาเอาไว้อุบาระนั้นขนาดลูกโยระเนี่ยสิ่งนั้นมีนวลอยู่ขนาดงาบาเป็นสุบาระเฮ้ขนาดงาบาไปก่อนเนาะอุบาระมาบาดีเอ้มโนรามาเจ้าตัวอยู่ตัวอุบาระสวยลีป่าวะเอ้คุยยกิโรดีพ่อยิ่งหัวเรื่องดันจ้าเด็กแล้วคุณยังกูยังยังเอาอยู่ดีดันยังจ้าได้ คนยากูมาเปลี่ยนจ้าได้จ้ารอมโนรามาจ้าเป็นมาจ้าแล้วคุณเดียวห้องยังคนยังบุญนั่นจีเรียมีเนี่ยถ้าเราคู่คู่กันยังสิ่งไม่ดีเลยยังสิ่งไม่เลวแบบมีมันเดือดละถ้ามโนรามีนะถ้าเราอุบาทนักขันเราดีกว่าถ้าจ้ารอสวยเลยบ่าวอยู่แบบมีนะเด็กเด็กบอกว่าเดียวจะอุบาทนักขันเราดีกว่าทำดีกว่าไม่ยังคนยังจะมีส่วนอันนี้มโนรามาพิจารณาอุบาทนักขันงาว่าพิจารณาสิ่งนี้จ้า ไอ้เราไม่ได้มีอะไรกันเราเส้นงานนี้มันไม่ใช่มีบุตรเส้นเย็นเลยมันเราทักดีกว่าเนาะพอได้เส้นเยอะตั้งมาดอสีสีบุรีดีบุรีไอ้ที่สีบุรีสูเรอายุมันจะกระหายได้ดีเด็กกับโบราณบ่ไอ้ที่ยงคิดว่าเราสีบุรีกับทำไมยงคิดว่าที่เรามันเราอะไรอะไรอะพูดถึงมาลานใจแต่มาวันนี้มาบาร์เรียวดีอะไร มโนรามมีเนี่ยเฮเรียวตุในโลกนี้เรียกความบ่ตุลูกะยูดียาดีไอ้ที่ยูบะกันนั่นแหละพี่บิดอกเจดีบิดอกอันเดียบยามเจดีไอ้ที่ดวงมาบาร์เรดมาวมาบาร์เรยูดียาเย่แต่มาวลานได้เดี๋ยวเฮเรียวตุยูดียาไอ้ที่ยูดียาเย่พี่เจ้ากูติดใจจ้ารอกายานุบัตนาตุริปุถานุมาละ การนุบัติอะไรปานวาระการนางอาวัยสุยมาเลยตัดที่บุตรนั่นเรียกว่าอกงปานวาระอยู่เพื่อการนาหาการนุบัติ
Now, be baby, Manora, Yadaha, be woody bay, me woody bay, we disagree, and a Punyanekana, or Kibido Piabi. Sazoga Yodia de Gajimongari, I don't see a kid of Yabido Asato, Asato Ramanino, Mielu Tamara, Asato Rabi, Mamielu Tibar. A hound children here, Dega Asato Rau, or a Tandadi Saint Lucor. ไอ้นั่นดิสิงห์ก็อกุโลญญานะเปลี่ยนเป็ดว่ะญานะเปลี่ยนมาเมียนว่ะอ๋ออะเตห้องเปียวน่ะอูเปียวน่ะอูติดะหานิสาอูติดะโหลอีโยคีโตโหเมษีเดมาตีบุเดมามีนโลญญานเทมนี่บาเนี่ยญานเนี่ยมาเตชาติดว่ะอูเวอะนิสาอูเมียนเนี่ยโหลตินลาเปียวดาเตชาติดะนี่ดิเสยเลยผิดเดมนุษย์เรามาตีบุเดเปียวดาเปาะ ที่เด็กเลี้ยงไปที่เด็กเลี้ยงไปที่ว่างมากผมโบญญาเนี่ยขันอะเราเสียดันรู้ก็ต้องรู้ก่อนโบญญาเนี่ยขันอะไรตัวเสียไปดูแต่ขันอ่างว่านิสัยชื่อยังตีบีรันเลี้ยว่าอากงบาบงอาเจียนเจียนเลี้ยงพี่เด็กแต่ขันไอ้ดูที่สิ่งนี้ดูพี่เด็กสิ่งที่คนนั้นลงสิ่งเดียวพันดาวูเดนนาเดนยาสิเดนนาอีกก็ได้ที่วูเดนเดียวมันนั่นดีกว่าละขันอะไรตัวที่ดูเดียวตัวบอลเลยเอาที่ดูเดียวตัวบอลเลยอะไร จะมาอย่างเงี้ยมโนราได้ยังคุยดีเสียโตมีความรักกูพัฒนาลูกไอ้พัฒนาเสร็จได้ไปคุยที่เดียวตัวบอลเลยพูดในนั้นสุดาข้างซ้ายเดียวตัวบอลเลยเดินยาเสร็จได้ก็มาด้านเดียวตัวบอลเลยที่เรนน่าก็เช็คข้างซ้ายไปอย่างเช็คดูไปอย่างแต่ดูนู้นตัวเดียวตัวบอลเดียร์เลยถ้าเอเก้ก็ด่าสุดาก็ไอ้ที่อังวามาดีจีนี่เดินเดียวตัวบอลเดียร์เลยที่วูดในนี้สุดาก็เสร็จได้ไปนั่นแหละเล็กพอเลย ที่เสด็จเดียร์เดียวสังเกตไปเลยตัวเดียร์เลยมันนั่นดีกว่าเราตัวเราเอามาเว้ยที่เราเอามาเว้ยน้าท่านเราเอามาเว้ยสบิดอ่ะถ้าลงตัวเนี่ยตัวเดียร์เลยไอ้ตัวเดียร์คนนั้นกูฮะตัวที่เสด็จเดียร์กูพี่เด้ไอ้ตัวเดียร์คนนั้นกูเด็กก็เสด็จเดียร์คนนั้นลงเนี่ยก็ตัวเดียร์ยานะขันดาดาก็วูเรน่าพี่บิดอ่ะเพี้ยอะไรวูเรน่าดูบ้านน่ะพี่ตัวเรา ด้วยนะกูมันได้เดินยาเสด็จเดินยาขนาดพี่บีโร่เบี้ยถ้าบีโร่ด้วยบีอย่างใจโดนเนี่ยเสด็จนั่นเรียกว่าจุนเนี่ยเสด็จเดินหาเราเดินหาได้ขนาดพี่บีโร่เย่เป็นยานะเดินหาได้กูโร่ธรรมานุปัตนาเทตจามาเดี๋ยวเราเลยตบอดียาขนาดงาบาลูพี่บีโร่กูสู้ได้ฮะอธิการเราธรรมานุปัตนาอธิการธรรมานุปัตนาบามาเลยอย่ายาวกว่าให้มาเรียนดูว่าเรื่อยๆ เนี่ยสิเนี่ยมีนะพี่เราก็เช่าเนี่ยสิบุรีที่เดียวเช่าที่ดีได้ไหมเนาะเช่าก็สิบุรีที่เดียวที่เดียวเดียวมันนั่นเราทำอะไรเว้ยจะมาเอาเนี่ยมาละยันลาบีแค่เนี่ยโอ้ขนาดงาบ้าฮะมันมีอะไรที่ยาวเลยเจ้าดีกูบูลงบูลูขาดเลยพ่อพี่นี่บีเราดีเจนี่บีก็คงบ่เนาะแต่เจ้าดีอะไรพ่อพี่น้าหาพ่อพี่น้าบ่งาสุดามาชี้เจ้าตาบ้า แต่เดี๋ยวก็ไอ้ดีที่ดีเด็ดที่เด็ดใช่ไหมที่ดีเด็ดที่เด็ดใช่ไหมภาพสิ่งเหล่านี้เราอยู่ในนั้นไหมภาพนี้ป่ะอยู่ในนั้นเขาอยากอะไรขนาดเราอยู่ในนั้นเขาอยากอยู่ในนั้นเขาเราจะมาอยู่ยังไงเฮียเราต้องยังไงอยู่ที่ยังตัวดีเจย์ขนาดเราอยู่ในนั้นมาได้ดีเนี่ยแต่ตอนนี้ตัวเด่นน่ะอะไรก็นั่นเดียวไอ้เรา ที่สิบุรีงาตีบุษเซนเองใช่ไหมงาสุรามิชิเยอะแน่นามาเวลาไอ้ลูกเยอะแน่นามาชีเดงาสุรามิชิอยู่ลูกมาที่เมียจีคุยจะดีด่ากูมาเลยนามาดูบ้านประเทศสิตาเนี่ยปานเนี่ยเยอะไอ้เนี่ยจะขาดป่าตัวนั้นจะข้าที่ข้านางาว่าดีอยู่นั่นนะว่าฮาร์ดอาจจะห้องไม่พิจารณาหกูจ้ะ ไอ้ดูว่าเด็กที่กูเป็นอะไรจ้ะพี่สาวพี่กันยังย้อนมาดูแต่ข้าที่ข้านางอาบ้าจะโง่จริงดูกับพันธุ์นี้นะโมกุอะไรก็วิธีมาเหตุเด็กที่กูเป็นอะจะเอาอย่างที่เด็กจูดีอะไรไปถ้าจูดีเจ้าเนี่ยบูรุษคนนี้เลยสุดอ่ะเอาไว้จะจันนาคันวันนี้มีอะไรข้านางอาบ้าบูรุษยาพันธุ์เนี่ยไอ้อะไรพันธุ์นี้น่ะเลยไว้จะสุดอ่ะก็ ไอ้ลูกว่าลูกข้านายกูมันมีอยู่หรือไม่ดีกูเสียอยู่หรือไม่ดีกูสู้ไม่ได้หรือไม่ดีกูข้านางาว่าหรือไม่ดีเสียอะไรเอาไว้สั่งโมฮะ
ไอ้รอแต่นานเนี่ยรู้จริงมาเลยโยรู้จริงเนาะละกามันเนี่ยกูดูเรื่องลูกมาเลยโยลูกกูดูเลยอะไรกันสิเดน่ะไอ้รอลูกอวุธจารณากันลูกไอ้รอพอดีขันนางอาบาลลาพีตาอวุธจารณากันอาจารย์เดียขันนางอาบาลอาจูเดียอาจารย์เนี่ยอยู่เฉยอวุธจารณากันสูเดอาจารย์เดียมาเลยงามาบาดเกิดดูอาจูเดียขันนางอาบาลงามาบาบูอวุธจารณากันสูเดอาจารย์เดียกันเลยพี่บีโรบีนั่นเดียรีบีเวมามีเอรู เอาไว้จัดหน้ากันอย่างที่เด็กขันงามเบี้ยเมียมาเลยลูกตีบ้าครับที่เสียบริการเนี่ยป้าเนี่ยเนี่ยโอ้ขันงามว่าพี่จะเอาตีสิบดอกมันจะมันยิ่งตีกว่าเที่ยงวันเล่นวันแต่ไอ้เนี่ยเนี่ยบีดันเด็กขาดเลยแต่มาตอนนั้นอุ้ยเบียเป็นยังไงเบียอาจจะเรียกว่าเนบีดาโมซิลิงก็แบบเนี่ยบีดันเด็กขาดเด็กขาดรู้เป็นการดูแลมันยันเสียว่าเสด็จเสด็จใจไปด้วยเสด็จสารีบ่าวเว้นเอาไว้แต่เด็กสารีบ่าวมาดูว่า มันยิ่งไม่ใช่เลี้ยงมาเลี้ยงปูยามันต้องทำแบบนี้ไหมทุกคนเราอยากรับย้อนยิ่งเจนเนตุมาอุดรอาจจะโชคดีจังปะนี่ไม่เป็นโชคดีจังปะแต่เราบ้านเราต้องทำแบบนี้ไหมยาเราไม่สุดหรอต้องทำแบบนี้ไหมเนี่ยบ้านมันนี่เป็นที่บูดเว้ยบูดดูมาเลยคือเลี้ยงดาวเว้ยแกมาบูบากาเว้ยนั่นนั่นดาวมาเลยเอาดั่นนั่นดาวเลี้ยงดั่นนั่นเจ้าดั่นนั่นเอาดั่นนั่นดาวก็เอาไปเลี้ยงปูเลี้ยงดั่นนั่นดาวก็ลูกปูเนี่ยเนี่ยปู อาจจะนั่นนะครับยามาบ่ปีนี้ยามาตัวเราบริมากรเอาตั้งแต่เราเอาไปเลี้ยงเอาไปเลี้ยงไปทำมาโซที่วัดโดมันเลี้ยงงาพี่เลี้ยงดาวุสุดาดีนี้ยามาแต่การเดทีดีนี้อาจารย์เดทีเดทีกี่เลี้ยงอยู่วะเด็กเกิดชีดากาขันางาบาเด็กเกิดชีดากาบาผู้ดูสิ่งเดียดีดากางาเด็กผู้ดูสิ่งเดียดากาอะไรก็มาเลยพี่เลี้ยงดาวเว่ป้าเว่ฮัลโหลผู้เลี้ยงดาวันนั้นงาบ่วันนั้นงาอายุมาเราเลยมาทายกิดู งาสายยังบีอยู่ลาบีเจ้าว่างาตาต้องมีสายยังบีอยู่ยันเนี่ยปกติพ่อที่ดีกว่าสุดอยู่แต่บีดอเลเซียเลยคู่บีดอเลเซียเลยลิงบีดอเลเซียเลยอะไรกันมาเว่เอาไว้เถอะโอ้เลสันเดอร์เอาไปดูพี่ลีดาริลูกยีดาฮะพี่ลีดาเวจามาละงาหัวเป็นเนี่ยงาเนี่ยลงมาเดียร์นี่ก็เสียมีดาแต่ตัวเราเป็นเนี่ยมาเดียร์เราเนี่ยไม่เสียอุตุระท้าวดีกว่าเฮ้ยรอ กามาวกีดาวสุดอาจารย์วิลลุมาดาวิบากาวสุดอเบจ้าอเบจ้าดาวาเวเดเกอาจารย์มองพี่เด็กจูดีอาเบลีแต่ข้าวิบากาวเวอเบจ้าดาวสุดจังเลยลูกแต่ข้าอาจารย์บอกยังจีดอกามาเวจ้าอาบุตรดูสิไอ้ลูกเขาเนี่ยนี่สิว่าจะดูดีว่าจะอเบจ้าอะไรข้าอะไรส่วนบุรุษปูรามาดามไง ตัวสังคุยตัวเมียเด็ดแต่งตัวเมียหาเลี้ยงใจอาบุตรสุดเลยดีเลยอาเบจ้าไม่เลยดีจ้าแต่บาลูไปเลือดได้ไม่พอพี่ก็พี่ดาวเวจ้ามาอายุสามมาเนี่ยลูกแต่บอกเดียวอาโดนลงเฟะบ้ามาเสียมีอะไรแต่บอกเดียวยืนนักข่าวงาลูกอายุมาเด็กพี่ดาวเวจ้าแต่เย่ละเลี้ยงเย่ละคุยเย่ละบ้าไอ้รอผู้ตัวดาบดีไม่เลยยาโย เทศาลีบาดเจ็บเนี่ยวัวน้อยรับบ่ทุกการดมูดยันนี่ดูรับไม่ก็ที่กันนางอาบามามีเอวุลดีเลยจ้าฮะอะไรทุกการเทศาอุดีละทุกการเทศาก็เสียงโมบุลาสุดอ๋อดีเนี่ยมาเสียงสุดละนาราจีนาบิวรับโมบุลเลยมามีเอราอุบิวรับอะไรมามีเอราอุดีดูรับฮะเสียงอุดีรับดูการเทศาอุดีดีดมูดยันเดี๋ยวจะน่าวดีเนี่ยเบ็ดอะไรดีเด้อ ที่เช้ามาแต่หนาวตัวนั้นกี่ลีตารีไม่เยอะตัวเราเป็นอย่างคนตะไคร้ลีบอ่ะไอ้เช้ามาเด็กค่ะกี่ลีตารีนี่มาหรอที่เช้ามาขนาดเด็ดเด่นเลยไอ้ลูกขนาดเด็ดเด่นนั่นแหละหันในบ้านเช้ามาไอ้ในบ้านเช้าเราก็มีหมอบอยู่ตรงนี้เองก็ไม่เก่งไม่กล้าดิสก์ตัวเด็กสาวเลี้ยงกันอยู่ตัวเราบดีไม่เยอะตัวเราสิบุสิบุเรื่องเส้นวาลีเนาะ มาดีกันเลยมั้งเห็นสิบุรีเส้นงานนี่เลยพอนะเส้นงานนี่เลยเส้นงานนี่เลยเส้นงานนี่มาแต่ยาวนะเส้นงานนี่เนาะแสดงว่าการทำงานนั้นเราทำไว้ลิ้มมันลิ้มเราเอาไปยังมายากกว่าเอาไปยังยากตรงมาที่มันดีอ่ะเส้นว่าสิบุรีเส้นเนี่ยสุดาบิดจระเอาไปยังเด็กคนนั้นลูลูสิบุรีทำมาไม่ได้ยาพิษอาเปียนลีบออกมาเอาไปยังมายากกว่าที่ที่มาหน้ามาอะไรก็เลยนิยมทำมีเลยที่เห็นมาดูอ่า
มุ่งมั่นยาดีนะอารมณ์วันสิคุยยาดีจังมาที่มีอะไรดีจีบ้าบินเย็นเลยบ้าบินที่การทางการเตยยาสิเด็ดอุณหภูมิการทางเปลี่ยนเช้ามาที่มีอะไรดีนะยานาพี่บีบีจังพอเด็กการทางเตยยาสิแต่ถ้าการทางมีอาสุบีก็คุณก็รู้เลยมันดูดีกว่าการทางเตยบุกันนาการทางที่ห้องบีนะพี่ก็มาที่มีอะไรเช่นเช่นเนี่ยพี่ดูเด็กพี่ดูห้องเองอาจารย์ที่มีรู้เป็นยังดูคนเป็นยังดีรู้มีอะไรเด็กอันนี้น้องดูหายเงาเด็กกองพันบีรู้ ตัวก็เพื่อสูตรนี่แหละนอนอยู่เลยนิดดับเลยไอ้ยังเอาตัวมาจีนนั่นลูกยังบ่อยโอ้ด่างอ่ะยังวิโรอายุเสียแล้วเว้ยเตรียมเลยฮอบีอ๋อไอ้สิบูเรือเส้นไรตาแต่ขาดเจ้าวิธีที่วิโรไม่ได้เรียนภาษาอังกฤษไอ้ผมที่มาจีนเลยไม่ได้เรียนภาษาอังกฤษอ่ะผมที่มาจีนเล่าเลยยี่เทียบนี่ว่าอะไรจ้ะไอ้ที่เชิงอ่ะบูดูดังมาท่า ตัวเราเขาเนี่ยสุดาเนี่ยเรื่องลูกเรื่องมาเก่าเลยมันมีอะไรเนี่ยที่กับว่าจริงอยู่ละถ้าอย่างตัวเราเขาสอนกันทุกคราวจ้าเนี่ยที่กับว่าทุกคราวพิจารณ์เลยประเดี๋ยวเนี่ยกูสอนกันเลยอากูดูยาวเส้นเดียวกันยาวเด็ดเดียวดูที่ไม่ได้เนี่ยกูกู้เวดอกกู้เรียแต่ข้ามูยังเลยทุกคราวจะเอาแต่กูเลยรู้ใจกันหรอมาที่เนี่ยกูจริงอยู่เรื่องเนี่ยที่กับทางข้างเลยตัวเราเขาอยู่สอนกันเลยไปยังเส้นเดียวกันทางมีทุกคู่ทุกคู่ลงหมดได้ยังไม่รู้กูพิจ
ก็มูดแต่ใครนั่นนั่นดีทุกคนเนี่ยที่เดี๋ยวจะให้ดูมีอีกแบบอยู่มีอยู่ดอมาแต่เป็นเรื่องนี้เรื่องมีอยู่เจ้าเรื่องนี้ละพอเรื่องว่ามันเลยตุนี้มาเบียดเสียดีอะไรแต่ก็สังขารทลายดีเลยเดี๋ยวดูเนี่ยตัวเป็นอุจเนี่ยเอาหัวกับเชื้อบาร์เลยพูดชีดเนี่ยบอกมีอะไรอยู่ดูนั่งเอาตัวเด็กบุกเด็กอะไรพูดพยายามเดียดังอะไรเบียดเสียดีกันท่าละแต่เรื่องอาดามันอะไรเบียดเสียดีอาชีมินี ครับตำรวจสาวมันนี่มีกันนะแต่มีการใส่โซโลยีดีแต่ละร่างแต่เราไม่นี่มีกันนะแต่มีใส่จีนเนี่ยอ๋อชิมินี่เลยลาบะชมวิเดชิยองสิ่งนี้แต่มีดอกเลี้ยวยิ่งวุ่นยิ่งมาเทียบดีดอกเป็นอะไรเรื่องมีอะไรดอกเสด็จอะไรบ้างอะไรส่วนนั้นบริณาสาบีอะไรส่วนนั้นยี่ดีพยัญชนะมูดเลยชอบดีกว่าแต่เราไม่ที่มีกันดูเด็ดแต่เด็กอาคุดูจ้าพอเราจีนตู้เดบิลลูบีอ่ะตัวเดมิลี ไอ้ยาวสารีปอนะทำไมจีรอท่านนี่แสดงสารีเราอยู่เพียบเลยแม่นาคาเดมิลีตลาดปะปะชิโยงวิ่งขัดไอ้ปูซีเรียมาเทตาบอดาบอดาไปยีเดียมโยชัยจ้ากังหันดิสันเจ็บกูกองไอ้ลูกโยชัยกังหันดาดีกลีลีด้วยกลีลีกันลูกวิ่งไปป่ะพอจีเนสุดอ่ะเจเนลูเดียกงดีมาไอ้ดิงหันดีเดียกูมีโอเตะไปด้วยต้องมีลุงพง ต้องอยู่ลงหมดเดียบอะไรไอ้ผู้ใหญ่เราไม่เอาไปด้วยสิโน่ที่นี่เราเป็นห้องผู้เด็กดีกว่าเราไม่ห้องอะไรเดียวดูการสิ่งนั้นดูการมีแต่ไปที่อาสาสมัครมาหาการมันได้ยินเราอีกมาตัวไปด้วยที่การมาตัวยาวเด็กมาดีวูแต่เมื่อกาก้าหัวหน้าได้ดังไม่ยินเงินด้วยไปด้วยเลยที่พี่อาสาเราเลยด่าไอ้เด็กมีด้วยเลยไอ้ผู้ใหญ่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 ผ
ไม่กี่ลีกก็ต้องเดินไปกว่าสวีดอโอเดทไม่เลยเดโอเดทอันยุคนั้นไม่กี่ลีกมันเดียวมีวิทยาเว็บอะไรตัวกูตัวชีดเอาเอ๊ะที่ไม่กี่ลีกอันนั้นยังมีดอกโอเนมีโอเดบินเนตกว่าดังดีกว่าเราคงดีใจเลยแต่ที่นี่มันยุคเดียวกันที่ลูกเชี่ยมาที่เมื่อกี้ก็รอที่เมื่อวิจารณ์ดาวมาตัวกูเดียวดังไม่สิบุรีหุ่นดอ อายุนี้กูจำมาเพียรโดมชาวุล่ะเราต้องชาวบ้านเพียรยังหันหน้าเพียรป่ะบ้านเพียรป่ะเรื่องอะไรกูอยากรู้เลยที่สั้นพอดีเกลียนนี่ได้ดำมีจ้ารอมาดีโอ้ตมุดีตมุดะตมุดะตมุดีที่ใส่รำมานาบุรีนามัยงาสนีไม่มาค่ะตมุดีที่ใส่รำมานเลย พระธรรมนัสสัยอมาริลีพระเจ้ามีญาติอยู่พระเจ้าไม่มาชิมาพระเจ้าลูชิยามีนาสิโยกที่เป็นตัวรักนางอาบาเวแต่คู่มาโกเทนามาบ่าวแต่ถ้าตุ้มมาเราที่เอาเจ้าบ่าวก็ทำมาเป็นตุ้มแต่นางอาเมียงอาเมียวโคโบโลเดมีเลงอาเย็นดูที่สาบีเรพงีเลงอาเย็นดูสบีรอที่สั้นอะไรเอาเจ้าบ่าวอัดด้วย
ยันนาบุตรมีบีโตถ้าพิจารณาการไถ่เด็กบอกไปยันนาพิมพ์มาเป็นเนื้อภาษาหนาดีอะไรบุตรเอาจริงเลยจ้างตัวยาบีอันนี้ก็เลยดีอะไรเอาจริงเลยเลยจ้างอะไรอะไรฮะห้องเช่าบ้านบุตรมาพิมพ์อันตัวมันชัดทะลุไปเลยแต่ยังกี่ดูมาเลยวิบัติหน้าดามาสุราห้องเช่าบ้านบุตรเช่ามีเสียงไม่รู้ ถ้าตัวเรื่องเจ๊ดูเลยจ้างลูกมาไม่ยากเลยเนี่ยแกกูนี่ต้องซาดองเลยยากได้อยู่นี่ต้องซาดแบบบ้าอย่างขนาดนั้นจ้างลูกยากยากอย่างจ้างยากเลยกงแต่ดันนี่ต้องมาซาเนี่ยไม่ยากอู้ยอยู่ดูถ้าได้ซาลีกว่าตัวบ้าอย่างนี้นะเยอะกว่าที่น่ากันเปียไม่ยากเยอะกว่าม้าหนึ่งจ้าตัวก็ได้ใส่ปลาเบนี่จ้า ตัวก็ได้สั่งอ่ะเปียไม่ได้ยังบ่บูเลยเปียไม่ได้ยังอ่ะคู่เอาของชาวบ้านรู้ว่ามาเลยสั่งตัวก็ได้สั่งเอาของชาวบ้านมาได้เจ้าเดียร์ได้มาบ่าวเลยเจ้าเดียร์มันไม่มาบ่าวได้สั่งตัวก็ได้สั่งนั่นแหละตัวก็ได้สั่งข้างหน้าก็มาตัวก็ได้สั่งจีบถ้าสมมติเสียงแต่นายยาตาดูที่ถ้าเรามาเบลเบลว่ามีอะไรตัวก็ได้สั่งถ้าเรามาเลยเรามาเมียเดียร์ลูกเว้ยเป็นยันตีไปเลยยาวีเปียมาก็ต้องมุ่งเรียดเดี๋ยวสั่ง เบียมาก็แต่นาเบลีแต่นาปอมขันเนี่ยบีบีปอแต่จะกูบอกซาร์ดีกับสิ่งนี้เลยงาคูซาร์ดะแต่ยังอาจจะกูซาร์ดะบีบีถ้าสุดท้ายนาเบลีได้แต่นาไม่เป็นไรอ่ะไอ้ยาตายงมาเราพยายามเช่นเล็กขันได้เนี่ยยังนั่นเล็กขันได้เบลุมามีอะไรเป็นถ้าจะอายุนั้นกี่ลีกามาเลยอายุงาเบียมาบาเบียมาเอ้ยกี่ลีตาเบียมาบาเบียมา อะไรมาดีดอกอากูตุลิพิจารณาเบี้ยวไหมที่มันดูว่าเสียรอยตัวนั้นยังจริงอยู่ไอ้ทำไม่ได้ไม่ได้เงินเสียรอยตัวเด็กก็ว่ารอเลยจีลาบีนั่นไม่เลยจีลาบีแล้วทำมาจีนะไอ้ตรงว่าป้ามาเนี่ยไม่จีบเลยอุโสดีกาเดียกุยดีอุสานาดีกาเดียกุยดีอุสิกันาเดียกุยดีน้าบีต้องมาลีเสียรอยตัวพ่อจะดูบุรีน้าเลยที่อาจจะกำพยินดูโยกเรียกพยินดูเรียกจันทุ่มยากุยดีบู ไอ้หนูอุ้งเงินกูเลยไม่ใช่อุ้งเงินกูเลยชี้ตัวเราอีน้าวมันตัวใจเลยฮันดูเราคล้องลูกคอเลยแต่ชื่อว่าสวยเด็กอาตัวยี่ดามาตัวยี่ดานี่เนี่ยหัวมาลาหัวจะไหนหายลามาหัวว่าไปแต่ชีเดย์ยังไม่ใช่เป็นมาคล้องลูกผู้เล่นจะนอนมาได้เลยเฮ้ยลูกแต่ช้ายาเรามาที่อาสนะลูกบอกคือแค่ชีเดย์ลูกยาดูดูคนอยู่ไรสันหรือว่าคนอยู่ไปไรสันแต่เอาอะไรเดียกเก็บบี้อยู่ใจเดียกเสนาลาพ่อยามิชิ แต่ชื่อว่ากูนี่มองไม่เห็นอู้อู้ว่าน่าเสียบ่พอเลี้ยงพ่อดูว่ามันจะอุ้งเงินกูดีขึ้นไปดีถ้าตัวเราก็มองดูถ้าอุ้งเงินโอวาระเลยสวยมองแล้วเนี่ยไอ้พ่อจ้องหนึ่งมาเอาคงกัดอะไรอุ้งเงินโอวาระแต่ไปยังมันจ้าวีถ้าไอ้มาเอาตัวไปเด็กกูรู้ว่าเบี้ยวเบี้ยคือทุกอย่างว่าพยายามดีอะหอบพยายามแต่ยาวไปคือตัวนึกว่าพยายามดีอะเบี้ยหอบไปแล้วเป็นกูมาเลี้ยงมองเป็นทำมูลีดาวก็ เออเจ้าเดี๋ยวเสียรู้เนี่ยตัวเราก็อู้ขมังดูแล้วเจ้าทั่วกันนี่มาอู้ขมังเช่าดูแต่เราเบียร์ยูรู้เรื่องสังกัปปุ่นเนี่ยใช่ไหมหัวใบยักษ์ว่าอะไรก็ต้องมาดูแต่ลู่เดียวก็เจ้าสังกัปมาเจ็บอยู่ดอกถ้าตั้งใจจะยิ้มปุ่นอะไรเบียร์เด็กชายเนี่ยสูงเนี่ยลู่อะไรยากันเนี่ยตัวดำอยู่ดอกลู่เอเยี่ยงอยู่ต่อไปใครเนี่ยจะรีบอะไรจะกันเลยมาเลยทั้งยูรู้ว่าทำเป็นเดียบีบีแต่ก็ขมังเนี่ย อายุนั้นได้ยามมาลากิลิดันได้ยามมาลาทุกคนไม่เลยตัวพี่ได้เลยเป็นอาจารย์มาอายุนั้นได้ยามมาลากิลิดันได้แต่เดี๋ยวช่วงอ่างไรแต่เนี่ยมันได้อยู่อ่างไรแต่ลูกแต่ลูกเรามีอาวุธไอ้กิลิดาแบบเปย์ใครนะสมมติอย่างเดชสายยาจะน่าสนุกแต่กิลิดาเสวาลุงเปย์เปย์เดียวสุดาไม่บอกอ่างไรใครนะวะไม่บอกอ่างไรจริงๆเป็นเรื่องได้บ้าเลยบอกอย่างไรบอกมันที่กิลิดาเปย์ เจ้าเนี่ยลบบ่อยมาพี่ตรงลบบ่อยลดดีเลยตีบ่อยละผู้รู้เนี่ยผู้รู้เนี่ยสุดาบอกว่าจะได้ลบบ่อยตัวนี้ดีละพ่อมาไปพ่อร่างเจ้าเสียมชีบาบูพ่อเราไม่ตีเป็นเนี่ยแต่เจ้าตีอย่างนี้ไอ้ลบบ่อยตัวนี้สิโดไอ้นี่แดงเบ็ดได้จ้าไอ้นี่แดงเบ็ดได้บิดอ่ะเอาชาวบ้านกูทำมาพี่อ่ะต้องฉันเนี่ยนอนตัวก้อนยิ้มยามมุกฉันมาตุยที่จะมาเจอกันดี